ކިހިނެއް ކަންތައް؟ ރަނގަޅު. މިއައީ ބެންކަށް ގޮސްދާ. ވަރަށް ސަކަރާތް. މެނޭޖަރު ހަމަ އެއްގޮތަކަށް ވެސް ގަބޫލެއް ނުކުރިޔޭ ހަމަ އަހަރުމެން ފަހުން މި މުދާ ވިއްކާ ލާރި ދޭނެ ބުންޏަސް. އޭނަ ބުނަނީ 3 ހަފްތާ ތެރޭގަ މުދާ ނުދީފިކަމަށް ވަންޏާ މޯގޭޖުކޮށްފަ ހުރި އެއްޗިހި ވިއްކާލެވޭނެ. ގޯއްޗާ އެއްޗިހި ވެސް މުޅިން ނެގޭނެ ކަމަށް އޭނަ އަންގަނީ. ދެން އަހަރެންނަކަށް ނޭނގެ ހަމަ އެއްގޮތަކަށް ވެސް ހަދާނެ ގޮތެއް ޑީޑީ. އަޅުގަނޑު އޭރުވެސް ބުނީމެއްނޫންތޯ؟ ބޭކާރު ކަމެކޭ ތި ކުރަނީ. މިހާރު ކޮބާ ކިހިނެއްކޭ ގެރިކިރުކޮޅަށް އޯޑަރު ކޮށްފިންތަ އަނެއްކާ؟ އެހެން މިހާރު ފޮނުވައިފިން. ދެން އެކަމަށް އެފަރާތުން ބުނަނީ ކުރީގަ ނަގާފަ ހުރި މުދަލުގެ ފައިސާ ބެލެންސް އެ ނުދައްކަނީސް އަލުން އަނބުރާ އެއްޗެއް އިތުރަށް ނުލިބޭނެ ކަމަށް. އެމީހުންގެ ބެލެންސްގަ އަދި އެބައުޅޭ ދޯ 92,000 ޑޮލަރު ވަރު. ދެން ކިހިނެއް ހަދާނެ؟ ދެން އަހަންނަށް ހަމަ އެއްގޮތަކަށް ވެސް ހަދާނެ ގޮތެއް ނޭނގިފަ މީނީ. ލާރިކޮޅެއް ދޭނެ މީހަކު ވެސް ހިއެއްނުވޭ ދެން ހުންނާނެ. ހާދަ ލާރިއެކޭ މިއޮތީ ތާށިވެފަ މި އެއްޗިހި ގެނައިފަ. ލާރިކޮޅެއް ހޯދަން ދާނެ މީހަކު ވެސް ނެތޭ މިހާރު އިނގޭ. އެއުޅޭ އަލީ ރިޔާޒު ވެސް ހިއެއްނުވޭ ދޭނެހެނެއް. އަޅެ އެކަމް އޭނަ ގޮސް ގުޅާއިބެ، ގުޅާއި ދީބެ އަހަންނަށް ފޯނު. ކޮ ކިހިނެއް؟ ގުޅިފަ ފޯން ނަންގަ. ހަލޯ އަލީ. އޭ އަލީ، އަޖުވަދޭ އިނގޭ. ވަރަށް ބޮޑު ކަމަކު އަނެއްކާވެސް މި ގުޅީ. އާދެ، އަބަދުވެސް ގުޅެނީ ލާރިކޮޅެއް ހޯދާކަށްނު. މުޅިން ސަކަރާތްވެގެން މިއުޅެނީ. މިހާރު ބެންކުން އަންގަނީ 3 ހަފްތާ ތެރޭގަ ފައިސާ ދައްކާށޭ، އެހެންނޫނިއްޔާ މި ގެވެސް އަތުލާ ވިއްކާލަން ކަމަށް. އެހެންވީމަ ދެން މިކަމުގަ ދެން ކޮންމެސް އެހީއެއް ވެދީ އަލީ. ދެން ކުރީ ފަހަރު އަހަރެން ނަގާފައި މި 80,000 ރުފިޔާ އަހަރެން ހަމަ ވީހާ އަވަހަކަށް ނިންމާލަން. އެހެންވީމަ ނިންމާނަން ދޯ؟ ނޫނީ ކޮންމެސް ވަރެއް ކޮށްދީ. އަހަރުމެން މިހާރު އެއްކަލަ އޯޑަރުކޮށްފަ ހުންނަ ގެރިކިރުކޮޅަކަށް، އެ ގެރިކިރުކޮޅު ގެންނެވޭނެ ގޮތެއް ހަދާދީ އަލީ. ގާތްގަނޑަކަށް 80,000 ޑޮލަރު ވަރު ދީ މިފަހަރު. އަހަރެން އެހެންވެ މިހާރު މިދަނީ އިނގޭ. ހާ، އަޖު، އިށީނެ، އިށީނެ. އޭ އަލީ، އަހަރެން ވަރަށް ލަދުގަނޭ އަލީ ކައިރިއަށް މިކަހަލަ ކަމަކު އަންނަން ޖެހޭތީ ވެސް މާ ގިނަ ގިނަ އިނގޭ. އެކަމަކު ދެން އަހަރެންނަށް އެހީވާނެ އެހެން މީހަކު ނެތީމަ އަހަރެން މި އައީ އިނގޭ. ހައްތާސް އަޖުވަދު މި ކަންތައް މި ކޮށްދެނީ އިނގޭ. ކުރީ ފަހަރު ލާރިކޮޅުސް އަދިސް ނުނިމޭނެ. ވީހާސް އަވަހަށް ކަންތައް ނިންމާދޭން ވޭ ދޯ. އަހަންނަށް އެންމެ ރަނގަޅު އަލީ، އަހަރެންގެ ފިހާރައިން ކޮންމެސް ވަރެއްގެ މުދާކޮޅެއް ބަހައްޓާފަ ނަމަވެސް އަހަންނަށް ލާރިކޮޅެއް މިފަހަރު ދީ. ގާތްގަނޑަކަށް ބޭނުންވަނީ 80,000 ޑޮލަރު ވަރު. ދެން އަހަރެން އެހެން ކޮންމެސް ގޮތަކުން ހޯދަފާނަން ދެން ބާކީ ލާރި. މާދަން ހެނދުނު އަންނަންވީނު ދޯ؟ އެއީ އަހަންނަށް ބޭންކުން ލާރި ނެގޭނެ މާދަން ވިއްޔަ. މިއަދަކު ދެން ނުވާނެ ކަމަށް އޮތަސް. މިހާރު އަހަރެންގެ ބޮޑު މީހާ އަނެއްކޮން ރުޅި އަންނަނީ މަގޭ ދެކެ. ކުރީ ފަހަރުގެ ލާރިކޮޅުގެ މައްސަލަ އޮތީ އެހެންނު. ވަރަށް ގޯސްވެފައިން. ކުރީ ފަހަރުގެ ލާރި އަހަރެން ވަރަށް އަވަހަށް ނިންމާދޭނަން. އަހަރެން ހަނދާން އެބަހުއްޓޭ ރަނގަޅަށް. އަހަރެން ވަރަށް އަވަހަށް ނިންމާދޭނަން. އިރާދަކުރެއްވިއްޔާ ހަމަ އަހަންނަށް ލިބުންހާ އަވަހަކަށް އަހަރެން ގެނެސްދޭނަން އަލީ. އެހެންވީމަ އަހަރެން ވަރަށް އަވަސްކޮށްލާނަން. އެހެންވެ މާދަން ކިތައް ގަޑި ޖަހާއިރުތޯ އަޅުގަނޑު އަންނާނީ؟ ގާތްގަނޑަކަށް 10 ގަޑި ބައި 11 ޖަހާކަށް ހެނދުނު ޖައްސާ. އެންމެ ރަނގަޅު ދޯ؟ ހާ އަޖުވަދު، އަހަރެން ހޯދި ވާހަކަ އަޑުއެހީމޭ. ލާރިކޮޅު ގެނައީތަ؟ ވަރަށް ގިނަ ފަހަރު އާދެވިއްޖެ ހޯދަން. ވެގެން މިއުޅޭ ގޮތަކީ ލާރިކޮޅެއް ހޯދަން ވެގެން މިއުޅެނީ ކޮންމެހެނެއް ވެސް. އަނެއްކާ، ކުރިން ނެގި 100,000 ރުފިޔާ އަދި ނުލިބޭ، އަނެއްކާ ތި ލާރި ބަލާ. ކިހާ ދެރަކަމެއް ތީ؟ އަހަރެން ވަރަށް ލަދުވެސް ގަނޭ މާ ގިނަ ގިނަ އަންނަން ޖެހޭތީ ވެސް. ދެން 100,000 ރުފިޔާ ކަންތައް އަހަރެން ހަމަ ވީހާ އަވަހަކަށް ނިންމާލަދޭނަން. އަދި ލާރި ލިބޭ ގޮތެއް ނުވޭ ވިއްޔަ އެއްގޮތަކަށް ވެސް. ބެންކަށް ވެސް އެތައް ބައިވަރު ލާރިއެއް ދައްކަން ޖެހިގެން ހަމަ ހަދާނެ ގޮތެއް ނެތިގެން މިއުޅެނީ. މިހާރު ބޯޓުން މުދާ އައިސް ހުރީ. އެހެންވެ މުދަލަށް ޑިއުޓީ ދައްކަން ވެގެން 80,000 ރުފިޔާ ކޮންމެހެން ބޭނުންވޭ. އެހެންވެގެން މިއައީ. ދެން ލިބިދާނެ މިފަހަރު ގޮތެއްގެ މަތިން، ޝަރުތެއްގެ މަތިން. އެއީ، ތި އައިސް ހުރި މުދާ އެއްކޮށް ހަމަ ބާލާން ގެންނަ ގޮތަށް ފިހާރައަށް ގެންނަން ޖެހޭނެ. އެގޮތުގެ މަތިން ދެން މިފަހަރު އެއްފަހަރެއް ކަމަށް ދީފާނަން ދެން. އެންމެ ފަހު ފަހަރު މީ އެކަމު. މައްސަލައެއް ނެތް. ދެން އެންމެ ފަހު ފަހަރަށް ހަދާފަ ވިޔަސް ހެޔޮ. އަހަރެން ބޭނުންވަނީ އެ މުދާކޮޅު ނެރެން. އެހެންނޫނީ އަނެއްކާ އެ ޑެމަރޭޖް އަރާފިޔާ މާ މައްޗަށް ދާނެ. ދެން ހަމަ މުދާ ބާލާ ގޮތަށް ތިމަންނަ ހަމަ މި ފިހާރައަށް ގެންނާނީ. ޔަގީން ހަމަ. 80,000 ދޯ؟ ދެން އަވަހަށް ގެންނާށި ދެން. އެ ދެން ހަނދާންކޮށް މި ވީހާވެސް އަވަހަކަށް ފޮނުވާލަދޭތި އިނގޭ. ހާދަ ރަނގަޅޭ އިނގޭ. ލަތީފް، އަހަރެން ބުނީ މިހާރު އަނެއް މުދާ ފައިބައިފިއެއްނު އެއްކޮށް ދޯ؟ ހުރިހާ ކިރުކޮޅެއް ފައިބައިފިއެއްނު؟ ދެން އަހަރެން މި ހެދި އެއްޗަކީ ރޭގަ ހޭލާ އިނދެގެން އެކަ ލަތީފް ބުނި ގޮތަށް އިންވޮއިސްއާ އެއްޗެހި ކުޑަކޮށްލާފި އަގު. ކުޑަކޮށްލާފަ މިއޮތީ އަލުން އެހެން އިންވޮއިސްއެއް ހަދާފަ އެމީހުންގެ ލެޓަ ހެޑުގަ. ދެން ލަތީފެއްނު ފޮނުވާނީ އިންވޮއިސް ފާސް ކުރަން ދޯ؟ އެހެންވެ ހަދަންވީ ގޮތަކީ މި މާދަމާ ކޮންމެހެނެއް ވެސް ވާނެ އިންވޮއިސް ފާސްކޮށްފަ އެއްޗެހި ނެރެވޭތޯ ބަލަން. މައްސަލައެއް ނޯންނާނެ. ސައިކަލްގެ ކަންތައް ހަމަޖެހޭނެ. މިބުނީ ސައިކަލްގެ ކަންތައް ހަމަޖެހޭނެ. ދެން އަންނަ ޝިޕްމަންޓެއްގަ އަންނައިރުގަ އަންނާނެ ސައިކަލާ ދެން ގެޔަށް ބޭނުންވާ ހުރިހާ ސާމާނެއް. ކުރީފަހަރުވެސް ގެނެސްދިނީމެއްނު. ލަތީފުމެން ތިހެން ތިބީ އަހަންނަށް އިނގޭ އަހަރުމެންނަށް ދެރަގޮތެއް ނުވާނެކަން. އެހެންވެ އަހަރެން މިހާރު މި ފޮނުވަނީ އިނގޭ. މި ލާރިއާ އެއްކޮށް މި ފޮނުވަނީ އިނގޭ. މި ޑީޑީ މި އިންވޮއިސް ހިފައިގެން ދޭ އިނގޭ. ގޮއްސަ ހަމަ ސީދާ ލަތީފު އަތަށް ދޭނީ. އެހެން މީހަކަށް އަތަށް ނުދޭތި ކޮންމެސް. ދީފަ ބުނޭ އަހަރެން ދިން އެއްޗެކޭ އިނގޭ. Moresbian people always late. There's no use promise. 困ったもんだね。 Oh, no, he is coming. Yesterday I was waiting also. He said, "You are not in Male, but you're here. It's very bad." He's my big boss. He's angry. You must pay until tomorrow. モルジブの人いつもこうやって遅いんですよ。 困ったもんですね。 He is angry. No, I tried coming, but I have lot of work to do in the shop. I have got many goods from Singapore, Malaysia, and now the ship is unloading, so I can't come in time. He said, "You are not in Male, but you are here. Today you are here." 桜井どう？ Actually, last night he didn't tell me that you are waiting. And also, I was not in Male, I was in another island. I am not telling lies. I was not hiding. I will pay you the money very soon. But at this moment, I don't have any money with me. No cash. Always postpone the payment. Always, you are 3 months. 桜井どう？ You must pay. No cash. I have got goods. I have got sea cucumber, you know. Sea cucumber. 桜井どう？ You must pay cash. Dollar, US dollar. But this is good. Sea cucumber is good. You can take and you can sell it to Japan. You must pay 100,000 dollar. If you don't, you going to NSS. You go to jail. ހާދަ ރުޅިއައިސް. އަޅާނުލާ އެހެން ރުޅިއަންނާނެ. އަހަރުމެން ރަށުގަ ތިބޭއިރު އަހަރުމެން ބޭނުން ގޮތެއް ނުހެދޭނެ. ލާރިކޮޅު ނުދީ ފިލީމަ ނިމުނީނު. He is telling tomorrow morning he will confirm. 信用できないんですけど、どうしたんですか？ Now you send me the milk, condensed milk. You send the payment. I will send you very soon. Very soon. Condensed milk. いいでしょう。その代わり、交渉に必ず金を払うように。 He said it's okay. If you pay the money, he will send the goods. ރޭޓު ކޮބާ 40,000 ޑޮލަރު މަގޭ އަތުން ގެންދިޔަ؟ ޔަހުޔާ ކައިރި އަހަރެން ބުނީމެއްނު ހަފްތާއެއްގެ ތެރޭގަ އަހަރެން ނިންމާދޭނަމޭ ވާހަކަ. ދެން ހަމަ މަގުމަތިން ހަމަ ފެންނައިރަށް ހަމަ ކޮންމެ ދުވަހަކު ތިހެންނޭ ތި ހަދަނީ. މިއޮއް ހުރިހާ އެންމެން ގިނަ ތަނުގަ. އަހަރެން ނޫނަސް ހަމަ އެބަހުރި ތިބި ކިތަންމެ ބަޔަކު މީސްމީހުންނަށް ލާރި ދޭން ވެފަ. އަނެއްކާ ޔަހުޔާ އަތުން ވެސް ކިތަންމެ ބަޔަކު ލާރި ނަގާފަ ހުރި ކަމަށް ޔަހުޔާއަށް ބުނޭ. ތިހެން ދޭނަމޭ ބުނާނެ. ދުވަހަކު ދޭ ތަނެއް ނާންނާނެ. މިހެން އަހަރުމެން ޖެހޭނެ ކައެން ފަހަތުން ދުވަން. ދެން ކައެ 40,000 ޑޮލަރު ނުދިނީ އަހަރެން ދާނީ ސިފައިންގެއަށް. އަހަރެންނަށް ހަފްތާ ދުވަސް ތެރޭގަ ނިންމާލެވޭ. ތިކަހަ ބޮޑެތި ކާރު ކާރަށް އަރާ އިނީމަ ނޭނގޭނެ އެއްވެސް މީހަކަށް ހަގީގަތެއް. 10 12 މީހުންނަށް އޮންނާނެ ދަރާ. އަހަރުމެން ކަހަ ފަގީރުންނަށް ލަނޑު ދެވޭނީ. ހަފްތާއަކަށް ދެން ބެލޭނީ. ދެން އޭގަ އަހަރެން ކުރާނެ ކަންނެއް ޔަހުޔާ އަހަރެން ގޮވައިގެން ސިފައިންގެއަށް ދިޔަސް. ސިފައިންގެން ވެސް ހޯދާ ދެވޭނެ އަހަރެން އަތުގަ ހުރި ލާރިއެއްނު. އެހެން ވާނެ. އެހެންވެ އަހަރެން މިހާރު މިދަނީ ދެން ހަފްތާއެއްގެ ފަހުން އަންނަ ވާނެ. Hey, how are you? Fine. How is the business? Business is not good because he is not here. But sure, he will be come in 3 days' time. Sure? ޔަގީން؟ ޔަގީން. ޑީޑީ ކައިރި މިހާރު ކިތައް ފަހަރު ބުނެވިއްޖެ މީޗި ތަންކޮޅެއް ގިނަ އަތުރާލާ ބަހައްޓާށޭ. ޑީޑީ! އަޖޯލް! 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 You always tell me lie. I not telling lies. I am going another island. I am, today, now I am coming. Today I am coming. You always hiding, hiding, hiding. This is the last time. You must pay back me money. Hold the money, $100,000. This time I sure I give all the money. I give all the money, I give 100,000, finish. Okay, come, we ride in car. އަޖުވަދު، އިށީނދެ. އަޖުވަދު ހޯދަން މިހާރު ކޮންތާކު އަހަރެން ނޫޅެނީ؟ ފިހާރައަކު އަޖުވަދު އުޅެނީކީ ނޫން. ޓެކްސީ ކުއްޖެ ދޫކުރާތާކު އަޖުވަދު އުޅެނީކީ ނޫން. ގެޔަށް ދިޔަސް ގެޔަކުން އަޖުވަދު ފެންނަނީއެއް ނޫން. ޚުދު އަހަރެން ވެސް އިއްޔެ ދިޔައިން ތިން ފަހަރަށް އަޖުވަދު ހޯދަން. މިހާރު މިތަނުގަ އުޅޭ މަށަށްވުރެން ބޮޑު މީހަކު. އޭނަ ހީވަނީ ހީކުރަނީ ހައްތާވެސް އަޖުވަދު އަތުން ކޮންމެސް ލާރިގަނޑެއް އަހަރެން އަތުލައިގެން އުޅެނީއޭ. އަޖުވަދު ތެރޭ ކޮންމެސް ގުޅުމެއް އަހަރެން ހިންގާ އުޅެނީއޭ. އެކަމު ހަގީގަތަކީ އެއެއް ނޫނެއްނު. އަޅުގަނޑު ފިލައިގެންނެއް ނޫން މި އުޅެނީ. ނުދާހަކަ ބައިވަރު މުދާ އައިސް އެބަ މިހާރު ބޯޓުގަ. ނުދާހަކަ ބައިވަރު މުދާ އެބަ މިހާރު ބޯޓުގަ އައިސް. އެހެންވީމަ އަޅުގަނޑު މިހާރު ގަސްތުކޮށްގެން މިހިރީ މުދާކޮޅު ހަމަ މި ފޭބުމާ އެއްކޮށް ބެންކަށް ގެނެސް ފައިސާ ދައްކަން. ކިހާ ދެރަކަމެއް. އަޖުވަދަށް މިހާރު ދެވިއްޖެ އަހަންނަށް ވަރަށް ދިގު މުއްދަތެއް. މިތާގެ މެނޭޖަރަށް ވެސް ނޭނގެ އަހަރެން އަޖުވަދަށް 3 ހަފްތާގެ މުއްދަތު ދީފި. މިތަނަކުން އެންމެ ފައިސާވެސް ދެއްކިފަކާ ނެތް. މެނޭޖަރ އެންގިފަހުން މިއަދު އަހަރެން ގެންގޮއްސަ އަހަންނަށް އެންގީ އަޖުވަދު ކަންތައް ނިންމާލަން. އަޖުވަދު ހުރި މިތަނަށް މޯގޭޖް ކޮށްފަ ހުރި ކާރާ ތި ފިހާރައިގަ ހުރި މުދަލާ އެއްޗެތި މިތަނަށް ހިފާ އެއްފަހަރު ހުރިހާ ކަމެއް ނިންމަން. އެކަމް ވެގެން މިއުޅޭ ގޮތަކީ އަޅުގަނޑު އެކަ މިހާރު ގެނެސް އެހެރި މުދާތަކާ އެއްޗެއް އަދިވެސް ނުފައިބާ. މިހާރު 3 މަސް ދުވަސް މިވަނީ ބޯޓުގަ އެގޮތަށް އައިސް ހުންނަތާ. އަދިވެސް މުދަލެއް އެމީހުންނަކަށް ނުބޭލި. އެހެންވީމަ ވިޔަފާރިވެރިންނަށް ކިހާ ތާށިވާނެތޯ އެއްޗެހި ނުބޭލެންޏާ. އަޅުގަނޑުމެން ފްރައިޓު އެއްޗެހި ހަމަ ބަރާބަރަށް ދައްކާ މި ގެންނަނީ. ގެންނައިރު މުދާ އަޅުގަނޑުމެންނަށް ނުލިބެންޏާ ދެން އަޅުގަނޑުމެން ކީއްކުރާނީ؟ ބެންކަށް ވެސް އަދި އެހެން މީހަކަށް ވެސް ނުދެއްކޭނު ލާރި. ދެން އަޅުގަނޑު ހަމަ މުދާ ހަމަ ފޭބިހާ އަވަހަކަށް ނިންމާލަދޭނަން. މިތަނަށް މޯގޭޖް ކޮށްފައި ކާރުތަ މިހާރު އައިސް ތިއުޅެނީ؟ އޭ؟ ކޮބާ ކާރު ތަޅުދަނޑި؟ ތަޅުދަނޑި ގެނޭ މިކޮޅަށް. ތަޅުދަނޑި ބާއްވާ މި ދާން ވާނެ ކަލޭ. މާދުވާ ފެރިގެ. ހަލޯ. ދެން ކަސްޓަމަރުންތޯ؟ އަޖުވަދު؟ ތިބޭފުޅުން ކިހިނެއްތޯ އެނގެނީ މިތާ އަޖުވަދު އިންކަން؟ އާ، އެބައިން މިތާ އަޖުވަދު. އާ، މި ދަނީ އިނގޭތަ؟ ހަލޯ. އެހެން އަޖުވަދު. ކޮން އިންވޮއިސެއްތޯ؟ ނޯންނާނެ އިނގޭތޯ އަޅުގަނޑު އިންވޮއިސެއްގެ މަކަރެއް ހަދާފަ ތިތަނަށް ފޮނުވާފަކޭ. ޔަގީން ނޯންނާނެކަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ އެކޮޅުން މީ ހަމަ ސިންގަޕޯއިން އަޅުގަނޑަށް އިންވޮއިސް ހަމަ ލިބުން ގޮތަށް ހަމަ އެއޮތީ ފޮނުވާފަ. އަޅުގަނޑު ނީންނާނެ އެއްވެސް ކަހަލަ އުނި އިތުރެއް ގެނެއްސަކައެއް. އަޅުގަނޑަށް ވެސް ރަނގަޅަށް އެނގޭ ތިތަނަށް ހުރިހާ އަގުތަކަކާ އެއްޗެހި އޮޅުން ފިލާފަކަން އޮންނާނީ ވެސް އިނގޭތޯ. ހަމަ މިހާރު ދާންވީތޯ؟ އާ، މިހާރު މި ދަނީ އިނގޭތޯ ހަމަ. ތަޅުދަނޑި ބާއްވައިގެން. ދެން އަވަހަށް ދޭ. އަހަރުމެން ކައިރީ ހިފަހައްޓާކަށް ނޫޅެ ކޮންމެހެން. އަވަހަށް ދޭ އޮފީހަށް. އާދެވޭ. އާ، އަޖުވަދު. އިށީން. އަޖުވަދު ހޯދާލަންވެގެން އުޅޭތާ ދެތިން ދުވަސް ވެއްޖެ މިހާރު. ފިހާރައަށް ގުޅީމަ ފިހާރައިން ބުނީ އަޖުވަދު މިވަގުތު ވާނީ ބެންކުގައޭ. ބުނީމާ ބެންކާ ގުޅީ. އަޖުވަދު މިއަދު މިތަނަށް މި ގެންނަން ޖެހުނީ އިންވޮއިސްގަ ކުޑަ މައްސަލައެއް އުޅޭތީ. އެންމެ ފުރަތަމަ އަޖުވަދު މިތަނަށް ހުށަހެޅި އިންވޮއިސްގަ ވެސް އަހަރުންނަށް ޝައްކު އުފެދިފަ ވަނީ. ބަލަމުން އައިސް އެންމެ ފަހުން މިއަދު މީ އަޖުވަދުގެ އިންވޮއިސް އަހަރުންނަށް ހިފުނު ދުވަސް. އިންވޮއިސްގެ އަގުތައް ރަނގަޅެއް ނޫން. އަޅުގަނޑެއް ނޯންނާނެ ފަހަރެއްގަ ވެސް އިންވޮއިސްއެއްގެ މައްސަލަ ޖެހޭ ކަހަލަ ގޮތަކަށް ކަންތައް ކޮށްފައެއް. އެ އިންވޮއިސް އޮންނާނީ ހަމަ ބަރާބަރަށް. ސިންގަޕޫރުން ހަމަ އަޅުގަނޑަށް ފޮނުވި ގޮތަށް އިންވޮއިސް އޮންނާނީ. އެއަށް އެއްވެސް ކަހަލަ ބަދަލެއް ގެނެސްއެއް ނޯންނާނެ އަޅުގަނޑު. މިހާރު އަހަރުންނަކަށް މަކަރެއް ނުހެދޭނެ. މީ އެންމެ މީހެއްގެ ދެ މީހެއްގެ މަސައްކަތެއް ނޫން މިތަނުން ކުރަނީ. އެއްފަހަރަކު ދެފަހަރަކު އަންނަ އަގުތަކެއް ނޫން މީ. ތަފާތު އަގުތައް މިތަނަށް އައިސްގެން ތަފާތު ރޮނގުރޮނގު އަހަރުންނަށް ވަނީ ބެލެވިފަ. އެހެންވެ މިހާ ބޮޑު ތަފާތެއް އައިމަ މިކަމުގަ އަހަރުންނަށް ބެލެވޭނެ. އަޅުގަނޑަށް ވެސް އިނގޭ މިތަނަށް ހުރިހާ އެއްޗެއް އިނގޭނެ ކަން ވެސް. ކަނޑައެޅިގެން އެކަން އެނގިހުރެ އަޅުގަނޑު ބަދަލެއް ނުގެންނާނަން. އަޖުވަދަކީ ދިވެއްސެއް. ދިވެއްސަކަށް ވެފަ އަޖުވަދު މިފަހަރު ފުލުސް އޮފީހަށް ނުފޮނުވާ އަހަރުންނަށް ހަމަޖެއްސިދާނެ. އެ ތިން ދުވަހު ތެރޭގަ އަޖުވަދު މިތަނަށް 7 ލައްކަ ރުފިޔާ ދައްކަން. އަޅުގަނޑަށް ވަރަށް ދަތި 7 ލައްކަ ރުފިޔާ ތިން ދުވަސް ތެރޭގަ ދޭން. އެ އަޅުގަނޑު މިހާރުވެސް އައިސް ހުރި މުދާ އެހެރީ އަދި ނުބޭލި. ދެން އެހެންނަމަވެސް އަޖުވަދަށް ވަރަށް ގިނަ ޗާންސް އަހަރުންނަށް ވަނީ އެކި ރޮނގުން އެކި ގޮތްގޮތުން ދެވިފަ. ދެން އަހަރުންނަކަށެއް ނޯންނާނެ ހަމަ އެންމެ ކުޑަ ދުލެއް ވެސް ދެވޭކަށް. އެންމެ ގިނަ ދުވަސް މި ދިނީ ތިން ދުވަސް. ތިން ދުވަސް ތެރޭގަ އަޖުވަދު އަހަރުންނަށް ފައިސާ ނުދައްކައިފިއްޔާ އަޖުވަދު ފޮނުވޭނީ ފުލުސް އޮފީހަށް. ދެން ތިހެން ކަމަށް ވަންޏާ ތި ދެން އަޅުގަނޑަށް ދެއްވި ވަރަށް ބޮޑު ލުޔެއް ތީ. ސިފައިންގެ އަޅުގަނޑު ހަވާލު ނުކޮށް، އަޅުގަނޑު ލާރި ދައްކަން ޖެއްސި ކަން ވެސް ތީ. އެހެންވެ އަޅުގަނޑަށް ހަމަ ވީހާ އެންމެ އަވަސް ފުރުސަތެއްގަ ދެއްކޭތޯ ބަލާނަން. ދެން ތިން ދުވަހު ތެރޭގަ ފައިސާ ދައްކަން ޖެހޭ. ދެން އެންމެ ރަނގަޅު ދިޔަސް. ޑީޑީ، ބޭކާރު މަސައްކަތް ނުކުރޭ ޑީޑީ. ކިހިނެއްތޯ ވީ؟ ޑީޑީ، އަހަރެން ކުރާނެ ކަމެއް ނެތް ޑީޑީ. އަހަރެން މުޅިން ހަލާކުވެއްޖެ. ދެންމެކު އަހަރެން ބެންކަށް ގެންގޮސް އަންގާފި މަގޭ ފިހާރަޔާ ހުރިހާ އެއްޗެހި ނެގި ވާހަކަ. ފައިސާ ނުދެއްކި. ކާރުވެސް އަތުލާފި. ދެން ކިހިނެއް ޑީޑީ ހަދާނީ އަހަރެން؟ ހަމަ ވިސްނާ ނުލެވުނީ އަހަންނަށް ވީހާ ގޮތް ޑީޑީ މީ. ބެންކޮކަށާ ތަންތަނަށް ގޮސް ރީތި ކުދިން ފެނުނީމަ ބޭކާރު ގޮތުގަ އަހަރެން ފައިސާތައް ހަރަދުކޮށްލީ. އޭރުވެސް އަޅުގަނޑު ބުނީމެއް ނޫންތޯ ތިގޮތަށް ބޭކާރު ހަރަދުތައް ނުކުރާށޭ. އެކަމަކު ވިސްނައެއް ނުލާ. ގޮތަކަސް ތި މަސައްކަތް ކުރުމުގެ ބޭނުމެއް ނެތް ޑީޑީ. ޑީޑީގެ އެއްޗެއް ހުރެއްޖިޔާ ޑީޑީ އަވަހަށް ހިފައިގެން ދޭ އަވަހަށް. އެއްކަލަ އިންވޮއިސްގެ މައްސަލަ ޖެހިގެން އެތަނުން ފޯނުވެސް ކުރި. އެވަގުތު އަޅުގަނޑު ގެޔަށްވެސް ގުޅިން. އެކަމަކު ގޭގަވެސް ނޫޅުވޭ. ދެން އެތަނުން އެދޭ އެބަ ވަރަށް އަވަހަށް ދުރުވާން. އަހަރެން މިއައީ ގޮއްސޭ. އިންވޮއިސްގެ މައްސަލައިގަ އަހަރެން ގޮއްސަ މިއައީ. އަހަރެން ބެންކުގަ އިންދާ އެތަނުން ފޯނުކޮށް ބުނީ އިންވޮއިސްގެ މައްސަލަ ޖެހިއްޖެ. އަންނާށޭ ހަމަ މިހާރު. ދިޔަތަނަށް 7 ލައްކަ ރުފިޔާ ޖޫރިމަނާ ކުރީ. ފައިސާ ނުދެއްކިއްޖިޔާ ބުނީ ގަވާއިދުން ފިޔަވަޅު އަޅާ ބަންދު ކުރެވޭނެ. ނަސީބެއްނު އަހަރެންނަށް މިވަގުތު އަހަރެން ބަންދު ނުކުރިކަން. ހެޔޮފުޅުކަމުން އަހަރެން 7 ލައްކަ ރުފިޔާ ޖޫރިމަނާ ވިޔަ ކުރީ. ޑީޑީ ދެން ބުނެބަ އަޅެ ކިހިނެއް ހަދާނީ އަހަރެން ޑީޑީ؟ ކިހާ ބަޔަކަށް އަހަރެން މިއޮތީ ދަރާފަ ޑީޑީ؟ އަހަރެން ކިހިނެއް ދަރަނި އަދާކުރާނީ ޑީޑީ؟ ރެޔަކާ ދުވާލު ތެރޭގަ 20އަކަށް 30އަކަށް މީހުން މިހާރު އާދޭ މި ފައިސާ ނަގަން. އެއްކަލަ ގެންގޮސް ހުރި ފައިސާތައް އަޅުގަނޑުމެން ނެގީމު ނޫންތޯ ފައިސާތަކެއް. ދެން އައިސް އެއްޗިހި ކިޔާ އަޅުގަނޑަށް ވެސް މިހާރު އެތާ އިނދެވޭވަރެއް ވެސް ނޫން. އަޅުގަނޑާ ދިމާލަށް ވެސް އެއްޗިހި ކިޔާވަރުން. އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް މިހާރު އެބަ ލަދުވެސް ގަނޭ. ދެން ކިހިނެއްތޯ ހަދާނީ ވަކި؟ ވިސްނާ ނުލާ އުޅެވުނީމަ ވީ ގޮތް މީ. ސޭޓު. ސޭޓު. ދެން އެހާ ބޮޑަށް ނުވިސްނާ. ލާރި ނެތް ސޭޓު، ހުދުމަރު. ހިނގާ ގެޔަށް ދާން ދޯ. އެހާ ބޮޑަށް ނުވިސްނާ. އަދިވެސް މަސައްކަތް ކޮށްލީމަ ހަމަ ރަނގަޅުވެދާނެ. ހިނގާ ގެޔަށް ދާން. މިހާރު ދެން ކާންދޭވަރެއް ވެސް ނޫނޭ މީ. އަނގަ ހުޅުވަބަ ބޮޑާ. ކަހަލަ ދިޔާ އެއްޗެއް މި ކާންދޭން ޖެހެނީ. އެއްގޮތަށް ހިކި އެއްޗެއް ކެވެނީކީ ނޫން. އަވަހަށް ކާލާ ދެން، އަވަހަށް ކާލާ. ނުކާ ފެނު އިންނާނެ ވެސް. ހާދަ ވަރުގަދަ ކަމެކޭ މީ. މި މި އުޅެން ޖެހޭ ހާލު. ދައްކަބަލަ މި އިހާ، މި ކާގެން މިއާ ކުޅެވިދާނެ ނޫންތަ؟ އަވަހަށް ކާލާ. މި ބޮޑަކަށް އަނގައެއް ވެސް ނޫން. އެކަމު މިހިރީ ސަމުސާ ބޮޑުކަން. އަނގަ މިހާރު ބެންކޮކު، ބެންކޮކަށް ދެވިދާނެ، ބެންކޮކަށް ދެވިދާނެ. ބެންކޮކަށް. ބުނީމެއް ނޫންތަ؟ އަވަހަށް ކާލާ، އަވަހަށް ކާލާ. ތިހެން ބޮޑަށް އަނގަ ހުޅުވާލައިގެން. ކާބަލަ، ކެވޭތޯ ވެސް އުޅުނީމެއްނު. ބެންކޮކަށް ދަނީ. ބެންކޮކަށް ދެވިދާނެ. މީ ކެވޭތޯ ބަލާ. އަވަހަށް ކާލާ. އަދިވެސް ދޭންވީ. މިހާރު ކޮބާ؟ ހާދަ އަވަހޭ އަނެއްކާ ކާލެއްވެސް. ހާދަ ވަރުގަދަ ކަމެކޭ. ދެން ކިހިނެއް މިވަރު އަހަރެން ކާންދޭން އަޅެ މީނި؟ ކީކޭ ބުނާނީ؟ ކިހިނެއް މިވަރުން އަހަރެން މީނަ ގެންގުޅޭނީ ވެސް؟ މީނަ ކާރީގަ އުޅެވޭ ވަރެއް ވެސް ނޫން. ސިންގަޕޫރު ފެންނަނީ. ކީކޭ؟ ކާލާ، ކާލާ. މަށެއް ނޫނޭ މިއުޅެނީ ބަނޑުހައިވެގެން. އައިސްކްރީމް ކާއޯގީ. އަހަރެން ނުކާނަން ދެނެއް. މިހާރު އަހަރެން ރުޅި، އަހަރެން ރުޅި. ދޭ. ބަނޑު ފުރުނީ. އަހަރެން ރުޅި ދޭ. ދެން ތިހެން ނޫޅެބަޔަ. އައްސަލާމު ޢަލައިކުމް. ކާކު؟ މަޑުކޮށްލައްޗޭ. ކީއްކޮށް އިންނާނެ؟ މަގޭ 40,000 ޑޮލަރު ފާލާނެ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޖުވަދު ކޮބާތަ އަޖުވަދު؟ ބަލަ، ކަލޭމެން މިގަޑީގަ ތި އަންނަނީ. އޭ، މިއައީ ލާރިކޮޅު ހޯދަން ވެގެން. އަހަރެން ދަތުރުކޮށްފަ ހަމަ މާލެއަށް އައިތަނުން ހަމަ ބުނީ ފަހުން ދޭނަމޭ، ވަރަށް އަވަހަށް ދޭނަމޭ ބުނީ. ހުރިހާ ލާރިކޮޅެއް ދިނީ. އަހަރެން ރަށަށް ވެސް އެއްޗެހި ފޮނުވަން ޖެހޭ. ބަލަ، އަހަރެންނަށް އިނގޭ ތިކަން. އަހަންނަށް ނޭނގެނީ ކިނޫން. އޭ، ކަލޭ މި ހޯދާދޭން ޖެހޭ. ތީ ހެދިގެން އުޅޭ ގޮތެއް ކަލޭ. ނޫނެކޭ މިހިރީ އުޅޭ ހާލު. ދެން މީނެ ކާންދީ އެގޮތް މިގޮތް ހަދާ. މީ ދެން. ކަމަކަށް ނަހަދާ އަހަންނަށް ފެންނަނީ ދާ. ދެން އެކަމު ދެން ދޮގު ނުކުރޭ. މިހާރު ބެންކަރާ ތަންތަނަށް މި ހުރިހާ ގޯއްޗާ ތަންތަން ނަގާފި، ޓެކްސީ ލައިންތަކާ ތަންތަން ނަގާފި. ދެން މިހިރީ މީނަ ގޮވާ އަހަރެން އުޅެން ޖެހޭ. އެކަމު އެންމެ ލާރިއެއް ނޫނޭ ކަލޭ ވިސްނާއިބެ. އަހަންނަކަށް ވެސް އަހަންނަށް ހެޔޮ. ވަރެއް ނޫން. ދެން އަޅެ. ދެން ކަލޭމެން ގޮސްލެވޭ އިނގޭ. ކިހިނެއް ދެވޭނެ އެންމެ ލާރިއެއް ނޫނޭ. ދެން މިކަން ދެން ނެތަނު ނިންމޭ ކަމެއް. ދެން އިހެ ކަލޭ. އެހެންވީމަ ދެން ޔަގީނޭ މޮޔަ ނޫނޭ. ކުރީގަ މޮޔަ ނޫން ހަމަ. ކުރީ. ދެން އިހެ މިގަޑީ ދޭ ކަލޭމެން ދޭ. އަހަރެން ވަރަށް ހާލުގަ މި އުޅެން ޖެހޭ. ދޭ އެކަމަކު މެނޭޖަރު ވާނެ މި ހޯދާދޭ ހަމަ. ކަލޭ ވާނެ ދޭ. ކަލޭ ވާނެ މި ހޯދާ. ދަނީ. ދަނީ ދެން ގޮސްލާ އިހެ މިގަޑީ. މިހާރު ދެން އަހަންނަށް މީނަ ގޮވާ ވެސް އުޅޭ ވަރެއް ނޫނޭ. ދެން މިތާ އިށީނދެބަ ދެން އަހަރެން އަންނަން ދެން. މިތާ އިށީނދެބަ. ހާދަ ވަރުގަދަ ކަމަށް ރީއްޗަށް އިންނާތި މިތާ. އަހަރެން އަންނަން ދެން. އަންނާނަން އެފަރާތް ސާފުކޮށްލާ ހަދާ. މަގޭ ކާރު. މިހާރު އަޅެ ކޮންތާބާއޭ ވަނީ؟ އޭ، ދެން އަވަހަށް ނުކުންނަން އުޅޭ. ދެން ތިތަނަށް ވަދެ ތި އޮންނަނީ ކީއްކުރަން؟ އަހަކަށް ނުވާނެ. މައިދާން. ނިކޮއި. ނިކޮއި. ނިކޮއި.